วัสดีจ้า มื้อนี้ยายตุ๋ยมาอีกแล้วจ้า มื้อนี้สิพาเข้าสวนนี่คือเก่า เดี๋ยวสิมาพาขุดแต่หัวแก่นตะวันนะจ้า มื้อนี้เนาะ มาเบิ่งกันว่าสิได้หลายปานใด เนี่ย ต้นมันน่ะตายแล้วจ้า อันนี้อยู่ในกรีนเฮาส์เด้จ้านี่ เดี๋ยวยายตุ๋ยสิตัดต้นมันออกก่อนนะจ้าเนาะ ตัดต้นออกแล้วบัดนี้ก็สิขุดหัวมันเบิ่ง สิเบิ่งว่าสิได้หลายปานใด มาลุ้นกันเด้อจ้าเด้อ บ่ได้ปลูก อันนี้มันเอาหัวเก่ามัน หัวเก่ามันเหลือคาดินอยู่ อันนี้ยายตุ๋ยมัดยังไง เดี๋ยวสิตัด ยายตุ๋ยตัดต้นออกก่อนเด้อจ้าเด้อ อันนี้อยู่ในกรีนเฮาส์ มันขึ้นไปสูงบ่ได้จ้ะ มันได้ไปชนหลังคากรีนเฮาส์แล้วมันก็ ไปไสบ่ได้แล้ว คือได้สูงส่ำแค่หลังคากรีนเฮาส์นะจ้ะเนาะ ยายตุ๋ยมีอยู่ข้างนอกอีกสองต้น แต่บ่ต้นใหญ่ดอก อยู่ข้างนอก เดี๋ยวมาลุ้นกันนะคะ ว่าจะได้แค่ไหน ต้นใหญ่ เดี๋ยวยายตุ๋ยเอาไปถิ่มข้างนอกก่อนจักบาด มาแล้ว กลับมาแล้ว นี่พวกต้นผัก ผักกันสวิสชาร์ดยายตุ๋ยเกิดเต็มอยู่ในกรีนเฮาส์ก็ได้ ในมันหล่นลงไป ในมันหล่นแล้วบัดนี้มันก็ขึ้นมาอีก เดี๋ยวสิขุดแบบใดเนาะบัดนี้ ขุดจั่งซี้เลยเนาะ โอ้ คือสิได้หลายแท้วะ โอ้ เบิ่งพี่น้อง หัวใหญ่อยู่ อุ้ย หัวน้อยก็หลาย เห็นปะจ้า หัวมัน หัวสีม่วงเด้อจ้า พันธุ์นี่พันธุ์สีม่วง นี่ก็คือสิเอาใส่ในกะละมังนี่เลย โอ้ เบิ่งหัว โอ้ พี่น้อง เบิ่งพี่น้อง โอ้ย ยายตุ๋ยตื่นเต้นคัก หัวใหญ่ อุ้ย คือได้หลายแท้ ดก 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 ยายตุ้ยว่าสิบ่มีหัว อุ้ย ตื่นเต้นขนาดเลย พุ้นน่ะ หัว หัวหลาย หัวหลาย อุ้ย ยายตุ้ยสิบ่เอาออกเบิดดอกนี่ เดี๋ยวมันสิกินบ่ทัน สิเอาไปเฮ็ดจั่งใดไว้ล่ะพี่น้องบัดนี้ ขุดออกไปได้หลายแล้วสิไปเฮ็ดจั่งใดไว้นี่ เอาเก็บไว้ได้โดนบ่นี่ เบิ่งเด้อพี่น้อง เหง้านี่ อุ้ย เหง้าใหญ่แท้ อุ้ย ป๊าด หลายแท้ อุ้ย ตื่นเต้น มีแต่หัวใหญ่ๆ พุ้นน่ะ โอ้ย พุ้นน่ะพี่น้องเอ้ย พี่น้องเอ้ย พุ้นน่ะ แต่หัวใหญ่ ป๊าด เกินคาด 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 ยายตุ้ยว่าสิบ่มีหัว เอาแบบใดไปปลูกเนาะบัดนี้ เอาหัวจั่งซี้เลยติ เอาหัวจั่งซี้แล้วเนาะไปปลูกเนาะ เดี๋ยวยายตุ้ยสิเอาลงปลูกไปอีก หัวนี่ใหญ่ๆ จ้ะ เบิ่งดู หัวใหญ่คักบ่ เฮ้ย สวน สวน ป๊าด ถ้าเพิ่นปลูกเป็นไฮ่เป็นอิหยังสิ มันสิบ่ได้หลายข้าวโพดอีหลีจ้ะ แต่ภาษายายตุ้ยปลูกเหง้าเดียวหนึ่งก็ได้เต็มกะละมังเลย เห็นบ่จ้ะพี่น้อง เบิ่งดูหัวมันน่ะ เห็นบ่หัวมัน เห็นบ่ หัวใหญ่ ป๊าด พี่น้อง ขุดส่ำนี้หนึ่งก็ได้กะละมังหนึ่งแล้ว ยายตุ้ยสิเอาออกเบิดบ่นอนี่ เหลือตั้งหลายไหม นี่น่ะ ป๊าด หัวนี่ เบิ่ง เบิ่งหัวนี่ โอ้ย ยายตุ้ยสับ สับหัวแตกเลย โอ้ย หัวนี่ พุ้นน่ะ ป๊าดโธ่ เอาไปเฮ็ดอิหยังกินแน่นอนนี่จ้ะ หัวแก่นตะวันนี่ ผู้ใดฮู้ว่าเฮ็ดจั่งใดกินบอกยายตุ้ยแหน่เด้อจ้ะเด้อ แต่ว่า เขาว่าหัวแก่นตะวันนี่กินแล้ว ผายลมดีขนาดเด้อจ้ะนี่ อึ๊บ เบิ่งดูล่ะจ้ะ หัวใหญ่บ่ โอ้ย สะออน สะออน อุ้ย ยายตุ้ยก้นบ่เบิดดอกนี่ สิถมไว้ก่อนพี่น้อง มันหลายโพด โอ้ย พุ้นน่ะ กะละมังเลย ป๊าด บ่น่าเชื่อ บ่น่าเชื่อเนาะจ้ะเนาะ ผู้ใดมีที่หลายๆ ไปปลูกเด้อจ้ะเด้อ ปลูกไว้ หัวแก่นตะวันนี่เขาว่ามีประโยชน์หลายขนาดเด้ ยายตุ้ยไปซื้อหัวมาแต่ตลาด ว่าสิเอามากิน มื้อนี้ยายตุ้ยกินบ่ทัน มันก็เลยขึ้นหน่อ ยายตุ้ยเลยเอามา โอ้ย เบิ่งหัวนี่สับแหม เบิ่งดู ยายตุ้ยเลยเอามาใส่สวนไว้ มันเลยขึ้น โอ้ย ได้หลายคักแล้ว พุ้นน่ะจ้ะ บัดนี้ยายตุ้ยก็สิเอาเข้าไปล้างก่อนนะจ้ะเด้อ คลิปนี้แค่นี้ก่อนนะจ้ะเนาะ เดี๋ยวยายตุ้ยไปล้างก่อน หนาว หนาว สวัสดีจ้า